ดีเจ้าละอ่อน สวัสดีเจ้า วันนี้นะเจ้า ละอ่อนเฮายังได้เฮียนฮู้เรื่องอะหยังเจ้าครูอ้อม สัปดาห์นี้นะเจ้า ละอ่อนยังได้เรียนรู้ของดีบ้านเฮาอยู่นะเจ้า แล้ววันนี้นะเจ้า ละอ่อนจะได้เรียนรู้กั๋นในเกี่ยวกับเรื่องอะหยังเจ้าครูนุช วันนี้นะเจ้า คุณครูนุชกับคุณครูอ้อม จะปาละอ่อนมาเฮียนฟ้อนรำเจ้า ละอ่อนพร้อมหรือยังเจ้า ก่อนอื่นเฮาไปขยับร่างก๋ายของเฮากั๋นก่อนนะเจ้า แต่ว่าเฮาต้องมาเฮียนฮู้ฟ้อนรำ วันนี้คุณครูนุชกับคุณครูอ้อมจะมีท่าหื้อนะเจ้า ท่าตี้นึ่งคือท่าอะหยังเจ้าครูอ้อม วันนี้นะเจ้า ท่าที่หนึ่งที่เด็กๆ จะต้องเฮียนฮู้ ก่อนที่เราจะไปเต้นเพลงโอ้ละหนอเชียงใหม่ โดยใช้ท่าฟ้อนรำ ท่าที่หนึ่งนะเจ้า หื้อเด็กๆ นะเจ้า จีบเจ้า จีบมือนะคะ แบบนี้นะเจ้า จีบคว่ำค่ะ แล้วก็เอาไว้ตี้แอวของเฮา แล้วก็เอาไว้ตี้แอวของเฮา แอวของเฮาอยู่ตรงนี้นะเจ้า เจ้า มือข้างเฮาเท้าใส่เอวไว้อี้ ใส่แอวไว้เน่อ อันนี้เป๋นท่าตี้นึ่งนะเจ้า เจ้า ท่าตี้นึ่งเน่อ ต่อไปเจ้า ท่าตี้สองนะเจ้า ละอ่อนน้อยทำต๋ามคุณครูนะเจ้า จีบส่งหลังนะเจ้า แล้วก็เอาไปตั้งวงตังหน้านะเจ้า สลับกั๋นไป สลับกั๋นไปนะเจ้า ละอ่อนลองเยียะ แบบนี้นะเจ้า ลองทำต๋ามคุณครูดูนะเจ้า ลองเยียะผ่อเน่อ เฮียนคุณครูได้ก่อนะเจ้า ต่อไปเจ้า ท่าตี้สามเจ้า ละอ่อนจีบส่งหน้า อันนี้จีบคว่ำเนาะครูอ้อมเนาะ จีบคว่ำเจ้า ไปตังหน้า อันนี้ก็ไปตังหลัง ไปตังหลัง แล้วสลับมือกั๋นเจ้า สลับมือซ้าย สลับมือขวา ละอ่อนลองทำต๋ามคุณครูเลยนะเจ้า ลองจีบผ่อนะเจ้า มือใผจะอ่อนพ่อง ลองดูนะเจ้า ต่อไปนะเจ้า เราจะมาใช้ท่าที่คุณครูสอนตะกี้ มาเต้นเพลงโอ้ละหนอเจียงใหม่นะเจ้า ถ้าเด็กๆ พร้อมแล้ว เดี๋ยวเรามาเต้นพร้อมๆ กั๋นกับคุณครูเลยเจ้า ละอ่อนน้อยหันก่อเจ้า เพลงตะกี้ มันมีของดีตั้งหลายอย่างของเมืองเจียงใหม่เฮา ใช่แล้วเจ้า และหนึ่งในนั้นตี้ละอ่อนเห็นนะเจ้า ละอ่อนหันก่อว่าเปิ้นฟ้อนรำ นั่นก็เป๋นของดีอย่างนึ่งของเมืองเจียงใหม่ ซึ่งวันนี้ครูอ้อมกับครูนุชจะพาละอ่อนไปฮู้จักเกี่ยวกับก๋านฟ้อนรำของเมืองเจียงใหม่ตี้เป๋นเอกลักษณ์ของเฮาเจ้า เจ้า เดี๋ยวครูนุชกับครูอ้อมจะปาละอ่อนไปผ่อฟ้อนนี้นะเจ้า เปิ้นฮ้องว่าฟ้อนเล็บ คุณครูจะปาละอ่อนไปผ่อก่อนเนาะว่าเปิ้นฟ้อนกั๋นจาใด ถ้าพร้อมแล้ว ละอ่อนไปชมเลยเจ้า ชอย ซึ่งจะเป๋นเอกลักษณ์ของคนเจียงใหม่ของเฮา ฟ้อนเล็บนี้นะเจ้าครูอ้อม เปิ้นเอาไว้สำหรับต้อนฮับแขกบ้านแขกเมืองเจ้า ใผตี้ไหนตี้มาแอ่วเจียงใหม่ จะต้องมีก๋านฟ้อนเล็บต้อนฮับ สำหรับในบ่าเดี่ยวนี้นะเจ้าละอ่อน ฟ้อนเล็บนะเจ้า เปิ้นจะเอามาฟ้อนนำครัวตาน อย่างเช่นงานปอยหลวงนะเจ้า เจ้า ครูอ้อมก็เกยหันนะเจ้า เวลามีปอยหลวงนะเจ้า จะมีขบวนฟ้อนเล็บนำเข้าวัด สวยงามขนาดเลยเจ้า เจ้า และครูนุชฮูก่อว่า เอกลักษณ์หรือว่าจุดเด่นของก๋านฟ้อนเล็บคือ ก๋านตี้เฮาฟ้อนแล้วเฮาก็ใส่เล็บ ซึ่งเล็บนี้นะเจ้าทำมาจากทองเหลือง อ๋อ เปิ้นเลยฮ้องว่าฟ้อนเล็บ แม่นก่อเจ้า แต่เปิ้นจะใส่แค่ 4 นิ้วนะเจ้า เปิ้นบ่ใส่ 10 นิ้ว เว้นหัวแม่มือไว้นะเจ้า เจ้า เจ้า นอกจากฟ้อนของแม่ญิงนะเจ้า เจียงใหม่เฮาก็ยังมีฟ้อนของป้อจายตวยนะเจ้า ฟ้อนของป้อจายนะเจ้าละอ่อนน้อย เปิ้นฮ้องว่าฟ้อนเจิงเจ้า ละอ่อนอู้ต๋ามครูนุชละเจ้า ฟ้อนเจิงนะเจ้า ฟ้อนเจิงจะเป๋นจาใด เดี๋ยวครูนุชกับครูอ้อมจะปาละอ่อนน้อยไปผ่อเจ้า ไปผ่อกั๋นเลยเจ้า ชุดฟ้อนเจิงนี้นะเจ้า เป๋นก๋านฟ้อนเจิงสายสกุล จ่างฟ้อนแม่ครูบัวเรียว รัตนมณีพร ศิลปินแห่งชาติ ก๋านแสดงฟ้อนเจิงนี้นะเจ้า เป๋นก๋านแสดงตี้ปรับมาจากก๋านต่อสู้ของป้อจายล้านนา ด้วยมือเปล่า ก๋านแสดงต่อไปนะเจ้า ตี้คุณครูจะหื้อละอ่อนได้ฮู้จักก็คือก๋านตี๋ก๋องสะบัดชัยเจ้า ก๋านตี๋ก๋องสะบัดชัยเป๋นก๋านแสดงอย่างนึ่งของจังหวัดเชียงใหม่เจ้า มีมาตั้งแต่สมัยโบราณนะเจ้า ต๋อนแรกตี้เปิ้นตี๋ก๋องสะบัดชัยก็เพื่อตี้จะฮึกเหิมหื้อทหาร เหล่าทหารนะเจ้า มีก๋ำลังใจ๋ในก๋านตี้จะไปทำศึกเจ้า ครูนุช อ๋อ เจ้า แล้วแต่ตี๋ก๋องสะบัดชัยในสมัยนี้ มันบ่มีศึก มันบ่มีก๋านสู้รบ เปิ้นก็เลยนำมาเป๋นสิ่งบันเทิงใจ๋ ส่วนมากนะเจ้าละอ่อนน้อย เปิ้นจะเอาไปแสดงในงานวัดเจ้า ซึ่งในงานประจ๋ำปี๋ของเมืองเจียงใหม่ ละอ่อนน้อยก็จะหันอยู่นะเจ้า ละอ่อนน้อยใค่หันหรือยังเจ้าว่าตี๋ก๋องสะบัดชัยเป๋นจาใด ถ้าพร้อมแล้วไปผ่อกั๋นเลยเจ้า อนได้เรียนรู้เกี่ยวกับก๋านฟ้อนรำของเมืองเชียงใหม่ไปแล้ว ละอ่อนจะหันว่าก๋านฟ้อนเล็บก็ดี ก๋านตี๋บ่าผาบก็ดี แล้วก็ก๋านตี๋ก๋องสะบัดชัยก็ดีนะเจ้า ต๋อนนี้เฮาก็ยังอนุรักษ์กั๋นอยู่ และก็ยังมีหื้อเห็นอยู่ในต๋ามงานต่างๆ ซึ่งส่วนใหญ่แล้วเนี่ยนะเจ้า เฮาจะได้พบเจอกั๋นในงานบุญต่างๆ อย่างเช่นงานปอย งานต้อนรับแขกบ้านแขกเมือง เฮาก็ยังมีหื้อหันอยู่นะเจ้า สำหรับใบกิจกรรมวันนี้นะเจ้า จะเป๋นเกี่ยวกับเกมการศึกษานะเจ้า วันนี้นะเจ้า คุณครูจะหื้อเด็กๆ นะเจ้า นับจ๋ำนวนก๋องสะบัดชัยนะเจ้า เด็กๆ นับจ๋ำนวนก๋องสะบัดชัยแล้ว เด็กๆ ก็เขียนตั๋วเลขลงไปในช่องสี่เหลี่ยมนะเจ้า เด็กๆ ลองนับดูหื้อดีนะเจ้า ว่าในแต่ละช่องมีจ๋ำนวนก๋องอยู่เต้าใด แล้วเขียนตั๋วเลขลงไปหื้อถูกต้องนะเจ้า เจ้า เมื่อละอ่อนน้อยทำเสร็จแล้ว จะไปลืมนำมาส่งคุณครูเน่อ สัปดาห์หน้าเฮาจะเจอกั๋นนะเจ้า ในสำหรับวันนี้ ครูนุชกับครูอ้อม ปบกับละอ่อนตะอี้ก่อนนะเจ้า แล้วปะกั๋นใหม่ในหน่วยก๋านเรียนรู้ในเรื่องต่อไปนะเจ้า สวัสดีเจ้า สวัสดีเจ้า